దగ్గు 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 హైదరాబాద్లో ఓ బాలుడు ఆడుకుంటూ విజిల్ మింగేశాడు. 3 రోజులుగా మాటలకు బదులుగా గొంతులో నుంచి విజిల్ సౌండ్ వస్తుండటంతో పిల్లాడు మిమిక్రీ చేస్తున్నాడేమో అనుకున్నారంతా. ఆడుకుంటే అది విజిల్ మింగేశారు. మళ్ళీ పేషెంట్ మూడు హాస్పిటల్కి తిరిగి మళ్ళీ ఇక్కడికి వచ్చారు. గాంధీ హాస్పిటల్లో ఎక్స్రే తీశారు. ఇక్కడ ఎక్స్రేలో ఏం కనిపించలేదు. మళ్ళీ ఎక్స్రే చేసిన తర్వాత పేషెంట్కి ఎమర్జెన్సీ ఓటీలో షిఫ్ట్. బాలాపూర్కు చెందిన అభిరామ్ 3వ తరగతి చదువుతున్నాడు. ఈ నెల 24న ఆడుకుంటూ చిన్న విజిల్ మింగేశాడు. మాటలకు బదులు ఈల సౌండ్ వినిపిస్తుండటంతో తల్లిదండ్రులు ఆసుపత్రికి తీసుకెళ్లారు. కానీ డాక్టర్లు దీనికి కారణం ఏంటో కనిపెట్టలేకపోయారు. దగ్గు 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 విజిల్ సౌండ్ ఎందుకు వస్తుందో కనుక్కునేందుకు డాక్టర్లు నెక్ చెస్ట్ ఎక్స్రే తీశారు. కానీ రిపోర్టులలో కూడా లోపల విజిల్ ఉన్నట్లు కనిపించలేదు. చివరకు ఎండోస్కోపీ టెస్ట్తో ఊపిరితిత్తుల మధ్య విజిల్ ఉన్నట్టు గుర్తించారు. చెస్ట్ మధ్య విజిల్ ఉన్నట్టు గుర్తించిన గాంధీ డాక్టర్లు 2 గంటల పాటు ఆపరేషన్ చేసి విజిల్ బయటకు తీశారు. దీంతో అంతా ఊపిరి పీల్చుకున్నారు. దగ్గు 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 విజిల్ మింగిన బాలుడు అభిరామ్ శస్త్రచికిత్సకు సంబంధించిన పూర్తి వివరాలు మా ప్రతినిధి సతీష్ అందిస్తారు. ప్రైవేట్ ఆసుపత్రుల్లో చేయలేనిది ప్రభుత్వ ఆసుపత్రుల్లో అవి గాంధీ ఆసుపత్రిలో అరుదైన శస్త్రచికిత్స చేయడం జరిగింది. ముఖ్యంగా ఏదైతే చిన్న బాలు ఇంతసేపు మనం విన్నటువంటి సౌండ్స్ విజిల్ సౌండ్ వచ్చినటువంటి బాలుడు బాలాపూర్ కు చెందినటువంటి బాలుడు ఈ నెల 24వ తారీఖున విజిల్ మింగడం జరిగింది. అయితే మాట్లాడుతున్నటువంటి సందర్భంలో కావచ్చు, దగ్గుతున్నటువంటి సందర్భంలో కావచ్చు, నోట్లోంచి ఒక వింత శబ్దం వస్తుంది. ఆ శబ్దం ఏ విధంగా వస్తుందనేది గుర్తించలేక అప్పుడు జరిగింది. చాలా ప్రైవేట్ హాస్పిటల్స్ కు తీసుకెళ్లడం జరిగింది. పేరెంట్స్ ఎందుకు ఆ విధమైనటువంటి శబ్దం వస్తుందనేటటువంటి విషయంలో ఆ చెస్ట్ ఎక్స్రేలు మిగతా ఎక్స్రేలు కూడా అన్ని తీయించడం జరిగింది. కానీ ఏ ప్రైవేట్ ఆసుపత్రిలో గుర్తించినటువంటి దీనికి సంబంధించి గాంధీ ఆసుపత్రికి తీసుకొచ్చినటువంటి సందర్భంలో గాంధీ ఆసుపత్రిలో ఎండోస్కోపీ చేసినటువంటి సమయంలో బయటపడింది. ఎండోస్కోపీ చేస్తున్నటువంటి సందర్భంలో డాక్టర్ రేడియాలజిస్ట్ అక్కడ ఊపిరితిత్తుల దగ్గరలో ఒక విజిల్ ఉన్నట్టుగా గుర్తించడం జరిగింది. అయితే ఆ విజిల్ ను తీయడానికి వెంటనే గుర్తించినటువంటి సందర్భంలోనే గాంధీ ఆసుపత్రిలోనే ఈఎన్టీ విభాగానికి సంబంధించినటువంటి డాక్టర్లు సర్జరీ చేయడం జరిగింది. సర్జరీ కూడా విజయవంతంగా జరిగింది. 2 గంటల పాటు చేసినటువంటి సర్జరీలో బాలుడి
మెడ దగ్గర గొంతు దగ్గర చేసినటువంటి సర్జరీలోంచి లోపల నుంచి విజిల్ తీసివేయడం జరిగింది. ఇదే సందర్భంలో ప్రస్తుతానికి బాబు మాత్రం మాట్లాడడం లేదు, కానీ ఆ విజిల్ బయటకు వచ్చింది కాబట్టి ఒక 24 అవర్స్ వరకు రెస్ట్ తీసుకోవాలి. ఆ తర్వాత ఆ బాలుడు మాట్లాడతారని చెప్తున్నప్పటికీ ఓవరాల్ గా చూస్తే మాత్రం ప్రభుత్వ ఆసుపత్రిలో, ప్రైవేట్ హాస్పిటల్లో చేయలేనటువంటి సర్జరీ ప్రభుత్వ ఆసుపత్రిలో, గాంధీ ఆసుపత్రిలో చేసి విజయవంతంగా జరిగింది అని చెప్పుకోవచ్చు శిరీష. అయితే సతీష్, శస్త్రచికిత్స విజయవంతమైన తర్వాత డాక్టర్లు ఏం చెప్తున్నారు? బాలుడి పరిస్థితి యథాతథ స్థితికి, మామూలు స్థితిలోనే ఉంటుందని చెప్తున్నారు. ప్రస్తుతానికైతే ఆ గొంతు దగ్గర బ్యాండేజ్ వేయడం జరిగింది. ఏం మాట్లాడలేనటువంటి పరిస్థితిలో ఉంది. విజిల్ తీసివేయడం జరిగింది కాబట్టి ఖచ్చితంగా ఒక 24 అవర్స్ వరకు ఆ బ్యాండేజ్ ఉంటుంది. ఆ తర్వాత మళ్ళీ ఒక 24 అవర్స్ వరకు మాట్లాడకుండా ఉండాలి. మొత్తం అంటే ఓవరాల్ గా 2 డేస్ తర్వాత బాలుడు ఖచ్చితంగా నార్మల్ స్థితికి వస్తారు. జనరల్ గా మాట్లాడినటువంటి సందర్భంలో ఏ విధంగా మాట్లాడతాడో అలాగే ఉంటుంది. మిగతా ఇంకేం ప్రాబ్లం లేదు. ఇన్ని రోజులు లోపల ఉన్నటువంటి ఆ సౌండ్స్ రావడం, ఇంత శబ్దాలు రావడం ఖచ్చితంగా ఈ విజిల్ వల్లనే అనేటటువంటిది బయటపడింది. కాబట్టి ఇప్పుడు తర్వాత సర్జరీ కూడా సక్సెస్ఫుల్ గా జరిగింది. 2 డేస్ తర్వాత క్లియర్ గా బాలుడికి ఎలాంటి ప్రమాదం లేకుండా క్లియర్ గా ఉంటుందనే విషయాన్ని డాక్టర్ చెప్తున్నారు శిరీష. రైట్, థ్యాంక్ యూ సతీష్.